އައްސަލާމު ޢަލައިކުމް. ނިސްވާ ޕްރޮގްރާމްގެ މުޅިން އާ ބަޔަކަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ ރާއްޖޭގަ ދީނީ މަޢުލޫމާތު ފެތުރުވުމަށް މަސައްކަތްކުރައްވާ އަންހެން ބޭފުޅުންނަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ މައިގަނޑު މަޤްޞަދަކީ މި ދާއިރާއިން އަންހެން ބޭފުޅުން ނުކުތުމަށް އަދި ހަމައެހެންމެ މިހާރު ކިޔަވާ ވިދާޅުވެފަ ތިއްބެވި ބޭފުޅުންނާ މި ދާއިރާއިން ނުކުންނަން ބޭނުންވާ ފަރާތްތަކަށް އެ ހިތްވަރު ދިނުން. އެގޮތުން ކޮންމެ ޕްރޮގްރާމެއްގަ ވެސް އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން ކޮންމެސް އެއް އުސްތާޒާއަކަށް ޚާއްޞަކޮށް މި މަޢުލޫމާތުތައް، އެ ބޭފުޅުންގެ މަޢުލޫމާތުތައް، އެކްސްޕީރިއެންސްތައް ހިއްސާކުރަން. އެގޮތުން މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ޚާއްޞަކޮށްލަނީ އުސްތާޒާ އަރޫޝާ މާހިރަށް. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު ފުރަތަމަ ސުވާލު ކޮށްލާ ހިތްވަނީ ކިހިނެއްތޯ މި ދާއިރާއިން ނުކުމެވުނީ؟ އަޅުގަނޑު މި ދާއިރާއިން ނުކުންނަން މެދުވެރި ސަބަބެއް އެއީ އަޅުގަނޑުގެ އަމިއްލައަށް ބޭނުންވެގެނެއް ނޫން. އޭރުގަ އެކަ މި އަޅުގަނޑު ވަރަށް ކުޑައިރުގަ އަރަބި، އަލް މަދަރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ އެ މަދަރުސާއަށް މި ވެއްދީ އަޅުގަނޑުގެ އާއިލާ. ދެން ކުރީގަ ރަށު ސްކޫލްގަ ހުރެފަ މި އަރަބިއްޔާ ވައްދައިގެން ދެން އެތަނުގަ ކިޔަވަން އުޅުމުގެ ތެރޭގަ މި ދާއިރާއަށް ޝައުގު އުފެދިގެން ދިޔަ. ދެން އަލްޙަމްދުލިއްލާހް ހަމަ އާއިލާއަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން މިކަހަލަ ފުރުސަތެއް އަޅުގަނޑަށް ހޯއްދަވާ ދެއްވީތީވެ. އަސްލު އަމިއްލަ ނަފްސަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް މި އަރަބި ތައުލީމު އުނގެނުމަކީ އަދި މި ދާއިރާއިން ކުރިއަށް ދިއުމުގެ ފުރުސަތު ލިބުމަކީ. ހަމަ މިހާރުވެސް ހަމަ ހިތާ ހިތާވެސް ބައެއް ފަހަރަށް ކިޔާލެވޭނެ އެގޮތަށް މި ވަރަށް ބޮޑު މި ފުރުސަތެކޭ، ވަރަށް ބޮޑު ނިޢުމަތެކޭ މި އަރަބި ތައުލީމު އުނގެނި މި ދާއިރާއިން ކުރިއަށް ދިޔުމުގެ ފުރުސަތު ލިބުން. އެއީ އެގޮތަށް މިހެން އުޅޭއިރުގަސް ހަމަ އެގޮތަށް އަމިއްލަ ކަމެއްގަސް މި އަމިއްލަ ކަމެއް ދިމާވިޔަސް އެކަން ހޯދާލަން ބޭނުންވިޔަސް ހަމަ މި އަރަބި އިނގޭތީވެ ވަރަށް ފަސޭހަ ވެގެންދޭ. ހަމަ އެގޮތަށް އެކަލަ އެހެން މީހަކުވެސް ކަމަކާ ގުޅޭ ގޮތުން ސުވާލު ކޮށްލިޔަސް އެކަލަ އަރަބި އިނގުނީމަ، އަދި މި ދާއިރާއިން ކިޔަވަން ހުރީމަ، އެ މީހަކަށް އެ ކަމުގެ މި މަގު ދައްކައިދިނުން، އެކަމަށް މި އެކަން އޮންނަ ގޮތް ބުނެދިނުން، އެ ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެއީ ހަމަ މި އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ މި އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެސް ބަޔަކު ކުރަން ޖެހޭ ކަމެއް އެއީ. ހަމަ ދީނުގެ ހައްގުގަސް ކުރެވޭ ވަރަށް ބޮޑު މަސައްކަތެއް. ދެން އަރަބިއްޔާ މި ކުރިންސް ބުނިހެން އަރަބިއްޔާ ވެއްދުމުގަ އަޅުގަނޑަށް މި އެންމެ ބޮޑަށް ބެލެވެނީ އަޅުގަނޑުގެ ކާފަގެ އަނެއް އިސްނެންގެވުމަކުންނޭ އަރަބިއްޔާ ވެއްދީ. އެއީ ކާފަޔަކީ އަބަދުވެސް ވަރަށް އަރަބި ބަހަށް ލޯބި ކުރައްވާނެ. ދެން ހަމަ އަބަދުވެސް އަރަބި ދަސްކުރައްވަން ވެސް މަސައްކަތް ކުރައްވާނެ. ދެން ހަމަ ހަނދާންވޭ އަޅުގަނޑު އެކަ އަރަބިއްޔާގަ ކުޑައިރުގަ އެހެން އުޅުންއިރުގަސް ހަމަ ކާފަޔަށް ބައްދަލުވާއިރުގަސް އެކަލަ އަޅުގަނޑަށް އަރަބި ދަސްކޮށްދޭން ކާފަ މަސައްކަތް ކުރައްވާ. އެކަ ކާފަޔަށް އެނގި ހުރި މިންވަރަކު. އެގޮތަށް މި ޖުމްލައެއް ކިޔާ ލިޔުއްވާފަ ހަމަ ވިދާޅުވާނެ މީތި މާނަކޮށްލަ ބަލާށޭ. ދެން އަޅުގަނޑަށް ހަމަ އެކަ މަސައްކަތް ކުރަން އޭތި މާނަކުރަން. އެގޮތަށް ވަރަށް ޝައުގު އުފެދިގެން ދިޔަ އަރަބި އުނގެނެން އަޅުގަނޑުވެސް. ދެން މި ފުރުސަތުގަ ހަމަ ކާފަ، މި ވަރަށް ފަހުން ކާފަ ނިޔާވި. ކާފަ ހަމަ ހެޔޮ ރަހުމަތް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. ދެން މި ކުރިންސް ބުނިހެން ރަށު ސްކޫލްގަ އެގޮތަށް އުޅެފަ އައިމަ އެހާ ފަސޭހައެއް ނުވި. އަރަބި، މި އަރަބިއްޔާގަ މި އޮންނަނީ ހަމަ ބޮޑު ބައި އަރަބި މާއްދާތައް. ދެން ކިޔަވަން ވެސް އަނެއް އުނދަގޫވި. އެކަމަކުވެސް އަޅުގަނޑު އަބަދުވެސް އުއްމީދެއް އޮވޭ. އެއީ ވާނެ މި ފަހަތަކަށް ނުޖެހޭނަމޭ، މަސައްކަތް ކުރީމަ ކާމިޔާބު ވާނެ. އެ އުއްމީދުގަ އަބަދުވެސް މަސައްކަތް ކުރަނީ. ދެން އެކަމަކު އަނެއް ފުރަތަމަ ފަހަރު މި އެގޮތަށް މި އުނދަގޫ ވީމަ އޭރު ނޭނގެ ކިހިނެއްކަމެއް ޓެސްޓަށް ފިލާވަޅު ދަސްކުރާނީ އެކަލަ އާވީމަ މި އަރަބި މާއްދާތަކެއް މި ކިޔަވަން ޖެހެނީ. ދެން އަނެއް އެހާ ބޮޑަކަށް މި ކިޔަވާނެ ގޮތެއް ވެސް ނޭނގެ ޓިއުޝަން ދޭނެ މީހުން ވެސް އޭރުގަ މަދު. ދެން އެކަމަކު ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ މި ފުރުސަތުގަ މި ރަޝީދު އުސްތާޒް، ކުރީގެ އަރަބިއްޔާގެ މުދީރަކަށް ވެސް އުޅުއްވި. ދެން ރަޝީދު އުސްތާޒް ހަމަ އޭރުގަ އަރަބިއްޔާގަ އުޅުން ކުދިންނަށް ހަމަ ހިލޭ ޓިއުޝަން ނަގައިދެއްވި. ހަމަ އެއީވެސް ހަމަ ވަރަށް ފަސޭހަވެގެން ދިޔަ އުސްތާޒް އެ ކޮށްދެއްވި މަސައްކަތު. ހަމަ އުސްތާޒަށް ވެސް ހަމަ އޭގެ ހެޔޮ ޖަޒާ މިންވަރު ކުރައްވާށި. ދެން މި ކަންދިމާވި ގޮތަކީ އެފަހަރު ފުރަތަމަ ފަހަރު މި ބައެއް މާއްދާއިން ފާސް ނުވެގެން މި ރިޕީޓް ކުރަން ޖެހުން. ރިޕީޓް ކުރަން ޖެހުން ވީ ހަމަ އަޅުގަނޑުގެ ކުރިމަގަށް ލިބުނު ވަރަށް ބޮޑު ފިލާވަޅަކަށް، އިބްރަތަކަށް. ހަމަ މި ވަރަށް ހިތްވަރާއެކުގަ މަސައްކަތް ކުރަން ފުރުސަތު ލިބުން. ހަމަ އެގޮތަށް މަސައްކަތް ކުރީމަ އެނގިގެން ހިނގައްޖެ ކިހިނެއްކަން ފިލާވަޅު ދަސްކުރާނީ، ކިހިނެއްކަން ޓެސްޓަށް ތައްޔާރުވާނީ. އެގޮތަށް ޔަނީ ހަމަ މަސައްކަތް ކޮށްގެން އަލްޙަމްދުލިއްލާހް އޭގެ ފަހުން ހަމަ ރިޕީޓެއް ނުވެ ހަމަ ހުރިހާ މާއްދާއަކުން ފާސްވެގެން ހަމަ ވަރަށް ރަނގަޅު ނަތީޖާތަކެއް ލިބެމުން ހަމަ މި އަލް މަދަރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ ނިންމީ ވެސް. ދެން ހަމަ އޭގެ ފަހުން ވެސް ހަމަ އަޅުގަނޑުގެ އުއްމީދެއް އަބަދުވެސް އެއީ އަޅުގަނޑަކަށް ނޭނގެ ކިހިނެއް ވިސްނުމެއްކަމެއް މިސްރަށް ދާން. ކުޑައިރުންސުރެސް ވަރަށް ހަމަ އަނެއް ބޭނުންވާނެ މިސްރަށް ދާން ކިޔަވަން. ދެން އަނެއް އެ އުއްމީދުގަ އަބަދުވެސް ހުންނަނީ. އަނެއް މައުހަދަށް އޭރު އޮންނަ ގޮތުން އަރަބިއްޔާ ނިންމާފަ ގްރޭޑް 9އަކަށް ބަދަލުވާނީ މައުހަދު ދިރާސާތުލް އިސްލާމީ. ދެން މައުހަދަށް ބަދަލުވެފަސް ހަމަ މި ކިޔަވާއިރުގަސް އަނެއްހެން ވަނަޔަކަށް ނޫން މަސައްކަތް ކުރަނީ. ފާސްވާން މަސައްކަތް ކުރަނީ. އެކަލަ އަނެއް މިސްރަށް ދެވޭނީ ފާސްވެގެން. އެހެންވީމަ އެގޮތަށް އަނެއް ފާސްވާން މަސައްކަތް ކުރަނީ. ދެން މި ފާސްވެސް ވޭ. އެކަމަކު މި ގްރޭޑް 9އެއްގަ އަނެއް މައުހަދުގެ ފުރަތަމަ އަހަރު އަނެއް ޓެސްޓުން އަޅުގަނޑު އަނެއް ދެ މާއްދާއަކުން ފާސް ނުވޭ. ދެން އޭރުގަ ދެން އަނެއް ދެ މާއްދާއިން ފާސް ނުވެއްޖެއްޔާ ރީސިޓެއް ދެން. ދެން އެ ދުވަސްކޮޅު މި ކަން ދިމާވި ގޮތަކީ އަޅުގަނޑު ބައްޕަ ނިޔާވި. ނިޔާވެގެން ދެން ޓެސްޓަށް ފިލާވަޅު ދަސްކުރާކަށް އެހާ އަނެއް ފުރުސަތެއް ނުލިބުން. ދެން އަލްޙަމްދުލިއްލާހް އޭރުގަ މައުހަދުގެ އިސްވެރިންނަށް ތިއްބެވި ބޭފުޅުން، އެ ބޭފުޅުން އަޅުގަނޑު ގެންދަވާފަ އަޅުގަނޑަށް ހިޔާލު ދެއްވި. އޭރު އަޅުގަނޑު އުޅުނީ އަނެއް އިލްމީ، އެ ސައިންސް ކިޔެވި. ދެން އެ ބޭފުޅުން ހިޔާލު ދެއްވީ އަސްލު ސައިންސްގެ ދެ މާއްދާއިން ފާސް ނުވެ ތީނީ. އެހެންވީމަ ރިޕީޓް ނުކޮށް ކުރިއަށް ދެވޭނެ އާޓްސް ސްޓްރީމް ނެގީމަ، އެ އަދަބީ ކިޔާނެ. އަދަބީ ނެގީމަ ރިޕީޓް ނުކޮށް ދެން އޮތް ގްރޭޑަށް ދެވޭނެ. ދެން އަޅުގަނޑު އެކަމަށް އެއްބަސްވެގެން ކުރިއަށް ދިޔައީ ހަމަ އަދަބީ ދާއިރާއިން އަނެއް މި މައުހަދު ނިންމިސް. އަޅުގަނޑު މިހާރު ހިތަށް އަރާ ހަމަ އެ ދުވަހު އެ ނެގުނު ޑިސިޝަން، އެ ނިންމުނު ނިންމުމަކީ އަޅުގަނޑުގެ ހަޔާތުގަ ނިންމުނު ވަރަށް މުހިއްމު ނިންމުމެކޭ. އޭގެ ސަބަބުން އަޅުގަނޑަށް އަނެއް މިސްރަށް ދާން ވެސް އަސްލު ފުރުސަތު ލިބިގެން ދިޔަ. ދެން އަނެއް މިކަހަލަ މި ކަންތައްތައް އެކި އެކި ދިރިއުޅުމުގަ ދިމާވާ އެކި އެކި ކަންތައްތަކާ ގޮންޖެހުމާ މި ކަންތައްތައް ހުރަސްކޮށްފަ، އަލްޙަމްދުލިއްލާހި ހަމަ މިއަދު މިހުރި މި މަގާމުގަ މި ހުރި ހާލަތަށް އަޅުގަނޑު ގެންދެވީތީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން މި ހާލަތުގަ ހަމަ. ދެން ހަމަ މި އަޑުއަހަން ބައްލަވަން ތިބި ބޭފުޅުންވެސް ހަމަ ދެއްވަން އޮތް ނަސޭހަތަކީ ހަމަ އެ ކަމަކަށް އުއްމީދު، މި ކަމެއް ކުރާ ކަމަށް ވާނަމަ ފަސް ނުޖެހޭށޭ. އެ ކަމެއް، މި ވަކި ލަނޑުދަނޑިއެއް ކަނޑައަޅާށޭ. އެ ލަނޑުދަނޑި ހާސިލް ކުރަން މަސައްކަތް ކުރާށޭ. އޭރުން އިންޝާﷲ ﷲ އެކަމަށް މަގުފަހި ކުރައްވާނެ. އަޅުގަނޑުގެ މި އިލްމީ ހަޔާތަށް ބަލާލާއިރުގަސް ހަމަ އެނގިގެން ހިނގައްޖެ ދެއްތޯ؟ ވަރަށް މި ގޮންޖެހުންތައް ވެސް ކުރިމަތިވި، ހަމަ ދިރިއުޅުމުގަ ކަންކަން ވެސް ދިމާވި. އެކަމަކު އެކަމާ ފަސްޖެހިފަ އަޅުގަނޑު ކިޔެވުން ހުއްޓާލި ނަމަ، އަޅުގަނޑު މިއަދު މިހުރި ހިސާބަކަށް އަޅުގަނޑު ނުހުންނާނެ ދެއްތޯ. އަންހެނުންނަށް ވީމަ ވާގޮތަކީ އަޅުގަނޑުމެންނަށް އެ އާއިލާ އެހެން މީހުންގެ ވެސް އެހީތެރިކަން ބޭނުންވޭ ދެއްތޯ. ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ވާގޮތަކީ ދިމާވާ ގޮންޖެހުންތަކުން އެކަ ބޭނުންވަނީ ބައެއް ކަންކަން ހުއްޓާލަން، މެދު ކަނޑާލަން. އެ ދާގޮތަށް އަޅުގަނޑުމެންނަށް ކުރިޔަކަށް ނުދެވޭ ދެއްތޯ. އެހެންވީމަ އާއިލާގެ އެހީތެރިކަން ވެސް އަސްލުގަ ބޭނުންވޭ. އުސްތާޒާ ފާހަގަކުރައްވައިފި އާއިލާއިން ވެސް އެހީތެރިވެ ދެއްވިކަން. އެހެން ކިހާ ވަރެއްގެ މި ހިތްވަރެއްތޯ އާއިލާގެ ފަރާތުން ވަކިވަކި ބޭފުޅުން އެބަ ތިއްބެވިތޯ އެހެން ފާހަގަކުރައްވާނެ؟ އާދެ، ހަމަ އާއިލާގެ ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އެކީގަ ހަމަ އަންހެނެއްގެ ހައިސިއްޔަތުން، ޔައުނީ ކިޔެވުމުގެސް ކުރިއަށް ދެވުނީ، ހަމަ ވަޒީފާގެސް ކާމިޔާބުކަމާއެކު މި މަސައްކަތް ކުރެވެނީ. ހަމަ އެގޮތަށް މުޖްތަމަޢު ހޭލުންތެރިކުރުމަށްޓަކާ ކުރާ ކޮންމެ ކަމެއްގަސް ހަމަ އާއިލާގެ ވަރަށް ބޮޑު އެހީތެރިކަން ލިބިގެންދޭ. އެގޮތުން ހަމަ ވަރަށް ފާހަގަކޮށްލަން ހަމަ އަޅުގަނޑުގެ ބޮޑު ދައިތަ. އެއީ ހަމަ އަޅުގަނޑު ހަމަ ކުރިއަށް ދިޔުމުގަ ހަމަ ކޮންމެ ހާލަތެއްގަ އެންމެ ކައިރީގަ ހުންނަވާނެ. އަޅުގަނޑަކަށް މި އަނެއް ކިޔަވާ ނިމިގެން، މައުހަދުން ނިމިގެން، އޭރުގަ މި އަޅުގަނޑުމެން މި މައުހަދުން ނިމުނު އަހަރު އެ ގްރޭޑް 11 12 އެއްކޮށް ނިމުނީ. ދެން ކަންތައް ވެގެން ދިޔަ ގޮތަކީ އަޅުގަނޑު ކުރިންސް ދެންނެވި އަޅުގަނޑުމެން ވަނައެއް ކިޔަވާ މިހެން ނޫނޭ، ފާސްވާންށޭ މަސައްކަތް. ދެން އެކަ މި ސްކޮލަރޝިޕް މި އިޢުލާން ކުރަނީ ވަކި ވަރަކަށް. ދެން ކުދިންގެ އަދަދު ގިނަވީމަ އެއްކޮށް އަޅުގަނޑަށް އެ ފުރުސަތެއް ނުލިބުނު. އެ ނުލިބުނީމަ ވެސް ދެން އެކަމް އަޅުގަނޑު އުއްމީދު ކަނޑައެއް ނުލާ. ހަމަ އެކަ ދެވޭނެ ދޯ، އަޅުގަނޑު ހިތުގަ އޮވޭ ދޯ، އެކަން ކާމިޔާބު ވާނެ ކޮންމެސް ގޮތަކަށް. ދެން އަޅުގަނޑަށް އަނެއް އެހެން ހުއްޓާ ހަމަ ފުރުސަތު ލިބުނީ އެކަ މިސްރުގަ ތިބި އާއިލާއެއް ކައިރިއަށް ދާން އަމިއްލަ ގޮތުން. ދެން އެ ހާލަތުގަ އަޅުގަނޑު ހަމަ އޭރު އަޅުގަނޑު މި ބޮޑުދައިތަ ހުންނާނެ ހަމަ އިސްކޮށް އަޅުގަނޑުމެން ބަލަން. ގޮސް އަޅުގަނޑު މި ދައްތައާ ހިއްސާކޮށްލައިފިން އެ ވާހަކަ. ހަމަ އެ ވަގުތުން ފެށިގެން އެކަމަށް މަސައްކަތް ފަށައިފި. ހަމަ މަސައްކަތް ފަށާ ހަމަ އެ އަނެއް އެކޮޅަށް ދިޔުމުގެ ކަންކަން ހަމަޖައްސައިފި ބޮޑުދައިތައާ ބޮޑުދައިތަގެ ފިރިމީހާ. ދެން ފިރިމީހާގެ އެހީތެރިކަން އެންމެ ބޮޑަށް އެ ލިބުނީ ފިރިމީހާ މަސައްކަތް ކުރަން ހުންނަ. ފިރިމީހާގެ މި އެހީތެރިކަމާއެކު އަޅުގަނޑަށް އެކޮޅަށް ދިޔުމުގެ ފުރުސަތު ލިބުނީ. ދެން އެކޮޅަށް ގޮސް ހަމަ އަލްޙަމްދުލިއްލާހް އެކަން މިސްރަށް ދިޔުމުގެ އުއްމީދު ހާސިލްވެގެން ހިނގައްޖެ. ހަމަ އަނެއް އެކޮޅުގަ ކިޔަވަން ހުރިއިރުގަސް ހަމަ އަމިއްލަ ގޮތުން ކިޔެވިއިރުގަސް ހަމަ ދައްތަމެން އެ ހަރަދުވެސް އަނެއް މިކޮޅުން ލާރި ފޮނުވާ ހަމަ ޗުއްޓީގަ އަންނަން ވިޔަސް މިކޮޅަށް އަންނާނެ މި ފައިސާވެސް ހަމަ ހަމަޖައްސައިދޭން. ދެން ހަމަ އެގޮތަށް އަނެއް ކިޔަވައިގެން އައިއްސަ ވެސް ހަމަ ދެން އަޅުގަނޑު އޭރު އަނެއް ފުރަތަމަ ކުއްޖާ ބަލިވެ އިން. ހަމަ އެ ހާލަތުގަސް ދައްތަ ހަމަ އަޅުގަނޑަކަށް ކުރިއަށް ދިޔުމަށްޓަކާ ހިތްވަރު ދޭ އަބަދުވެސް. އެ ހާލަތުގަސް ހަމަ އަނެއް މި ވަޒީފާއަށް ވެސް ދެވޭނެ، ވިހަން ވަންދެން ވެސް ވަޒީފާއަށް ދާށޭ. ދެން އަލްޙަމްދުލިއްލާހް އެކަމް މިސްރުން އައިތަނާ އަޅުގަނޑަށް އަނެއް ވަޒީފާ ވެސް ލިބިއްޖެ. ދެން ހަމަ އަޅުގަނޑު މި ވަރަށް ހަނދާންވޭ އިސްލާމިކް މިނިސްޓަރ މިހާރުގެ އަބަދުވެސް ވިދާޅުވާނެ އަނެއް ވަޒީފާއެއް ނުކިޔަވާށޭ ދައްތަ. ކިޔަވައިގެން އައިމަ ވަޒީފާވެސް ލިބޭނެ. ހަމަ އެގޮތަށް އަޅުގަނޑުވެސް ކިޔެވީކީ ކޮންމެހެން ވަޒީފާއަކަށް ނޫން ދޯ، ހަމަ ޢިލްމު އުނގެނުމުގެ ބޭނުމުގަ ހަމަ އަނެއް ކިޔަވައިގެން އައިތަނަށް އަޅުގަނޑު މަސައްކަތްވެސް ނުކޮށް ހުއްޓާ އަޅުގަނޑު ހަމަ ހުރީ އެކަ އަނެއް ވިހައިގެން ދެން އަނެއް ދުވަސް މި ހަމަޖެހިލައިގެން ވަޒީފާއަށް ނުކުންނަ. އެކަމަކު އަޅުގަނޑު ގޭގަ ހުއްޓަ ވަޒީފާ އަޅުގަނޑުގެ ކައިރިއަށް އައިސް. އައިސް ހަމަ ލިބުނު ވަރަށް ބޮޑު މި ރަނގަޅު ފުރުސަތެއް ހަމަ އެ ފުރުސަތުގެ ސަބަބުން އެ ވަޒީފާ ލިބުނީމަ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދިޔަ. އެ ދާއިރާގަ މި ކުރީގެ ކުއްލިއްޔާ. ދެން މި ފުރުސަތުގަ ހަމަ އޭރުގަ އިސްވެރިއެއްގެ ގޮތުގަ ހުންނެވި އިބްރާހިމް ރަޝީދު މޫސާއަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އެ ދާއިރާއިން އަޅުގަނޑު ނުކުމެ ހަމަ ލެކްޗަރާގެ ގޮތުން އުޅެން ފެށުން އެއީ ހަމަ މި ދީނީ ޢިލްމު ފަތުރަން ވެސް ލިބުނު ވަރަށް ބޮޑު ހިތްވަރެއް. ހަމަ އެކަލަ ބަޔަކާ ކުރިމަތިލައިގެން މި ވާހަކަ ދައްކާލާ، މި އެގޮތަށް މި މީހުންނަށް ދިމާވާ ކަންކަމުގެ ހައްލު ބުނެދީ، ސުވާލެއް ކޮށްފިނަމަ އެ ސުވާލަށް ޖަވާބު ދޭނެ ގޮތާ މި ކަންކަން ވެސް ވަރަށް ބޮޑަށް އެނގިގެން ދިޔަ އެ ދާއިރާގަ މި މަސައްކަތް ކުރަން ފުރުސަތު ލިބުމުގެ ސަބަބުން. އަދި އިތުރު ސުވާލުތަކެއް އެބަހުރި އިނގޭތޯ. އަދި އަޅުގަނޑުމެން މި ޕްރޮގްރާމް މިހާ ހިސާބަށް ގެންދެވުނު އިރުގަ އެންމެ ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، އަޒުމެއް އޮތިއްޔާ އެ މީހެއް އެ ކަމެއް ހާސިލް ކުރާނެކަން. އެކަން އުސްތާޒާގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދިޔައީ. ކުޑަކުޑަ ބްރޭކަކަށްފަހު އަޅުގަނޑުމެން އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. އަނެއްކާވެސް ޕްރޮގްރާމަށް މަރުޙަބާ. އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ މި ބަލާލަނީ އުސްތާޒާ އަރޫޝާ މާހިރްގެ ހަޔާތުން ދިމާވި އެކްސްޕީރިއެންސްތަކާ އަދި ހަމަ އެހެންމެ މި ދާއިރާއިން ނުކުމެވުނު ގޮތާ ގުޅޭ ގޮތުން. ދެން އަޅުގަނޑު ޖެހިލާ ހިތްވަނީ މި ދިރިއުޅުމެއް ފަށައިގެން އުޅުއްވާއިރުގަ ކިހިނެއްތޯ ޓައިމް މެނޭޖް ކުރައްވަނީ މި ދާއިރާގަ މިގޮތަށް މަސައްކަތް ކުރައްވަން؟ އަސްލު އަނެއް ކުދިން ތިބީމަ ހަމަ އެހާ ފަސޭހައެއް ނުވާނެ ދެއްތޯ މިގޮތަށް މި ވަޒީފާއިން ނުކުމެ އުޅުން ވެސް ހަމަ އެގޮތަށް އެހެން ކަންކަމުގަ ހަމަ މި އިޖްތިމާޢީ ހިދުމަތްތަކުގެ މަސައްކަތް ކުރާކަށް. އެއީ ކަންނޭނގެ ގިނަ ފަހަރަށް އަންހެން ބޭފުޅުން މި ދާއިރާއިން ނުފެންނަން މެދުވެރިވާ ސަބަބަކީ. އެކަމަކު އަޅުގަނޑުމެން އަންހެނުންގެ ހިދުމަތް އެބަ ބޭނުންވޭ ދެއްތޯ މުޖުތަމަޢަށް ވަރަށް ބޮޑަށް. އެއީ ހަމަ މިސާލަކަށް ދަރިން ތަރުބިޔަތު ކުރުމާ ބެހޭގޮތުން ވާހަކައެއް ދައްކާ ކަމަށް ވާނަމަވެސް، ފިރިހެން ބޭފުޅަކު ވާހަކަ ދެއްކުމާ ތަފާތުވާނެ އަންހެން ބޭފުޅަކު އެ ވާހަކަ ދެއްކީމަކާ. އަންހެން ބޭފުޅުންނަށް ބޮޑަށް އެނގިލައްވާނީ ދަރިންގެ މި އުޅުމާ، އެ ދަރިންނާ މެދުގަ މި މުއާމަލާތު ކުރާނެ ރަނގަޅު އުސޫލުތައް އެ އަމިއްލަ ތަޖުރިބާއާ އެކީގަ ދެއްތޯ. އެހެންވީމަ، މި އަންހެން ބޭފުޅުން ވަރަށް މުހިއްމު މި ދާއިރާގަ މަސައްކަތް ކުރުން. އެއީ ބައެއްފަހަރަށް ހަމަ އަންހެން ބޭފުޅުން މި ކަންކަމުގަ ސުވާލު އުފެދިގެން ފިރިހެން ބޭފުޅުންނާ ސުވާލު ކުރަން ކެރިވަޑައި ނުގެން ވެސް އެބަ ތިއްބަވާ. އެހެންވީމަ ހަމަ މިގޮތަށް މި ދާއިރާގަ މަސައްކަތް ކުރާ އަންހެން ބޭފުޅަކު އުޅުއްވާ ނަމަ، އަންހެން ބޭފުޅުންގެ އަދަދު ގިނަ ނަމަ އެއީ އަދި މުޖުތަމަޢަށް ލިބޭ ވަރަށް ބޮޑު ފައިދާއެއް، ރައްޔިތުންނަށް އެކަމުގެ ފައިދާ ލިބިގެން ދާނެ. އަސްލު މިހާރުވެސް ހަމަ ފާހަގަވޭ މި ވަރަށް ގިނަ ރަށްރަށުން ހަމަ ބޭނުންފުޅުވޭ އަންހެން ބޭފުޅުން. އެކަމު ހަމަ ގުޅުއްވާފަވެސް ވިދާޅުވާނެ ބޭފުޅުންގެ އަދަދު މަދުވީމަ ވަރަށް މަދޭ ދެތިން ބޭފުޅެކޭ މި އުޅުއްވަނީ. އެހެންމަ ހަމަ މި އަޅުގަނޑުމެން މި ދާއިރާގަ އުޅޭތީވެސް އަންހެން ބޭފުޅުން މި ދާއިރާއިން ނުކުތުމުގެ މުހިއްމުކަން ވެސް އެނގިގެންދޭ. ދެން މި ދަރިން ގޮވައިގެން އުޅެމުން މި ވަޒީފާގަ އުޅޭ އިރުގަ ހަމަ ކަންކަން ވަކި ގޮތަކަށް ތަރުތީބު ކޮށްގެން އެކަން ކުރެވޭނެ. އަޅުގަނޑުގެ ދިރިއުޅުމުން އެކަން އަޅުގަނޑަށް އެނގޭ. އެއީ އެއްވެސް ކަމަކީ އެއީ ނުވާނެ، ނުކުރެވޭނެ، އުޅެންޖެހޭ ގޮތުން ނުވާނެ. އެގޮތަށް ބުނެ މި ފަހަތަށް ޖެހިއްޖިއްޔާ ނުވާނެ، ނުކުރެވޭނެ. އެގޮތަށް އެ ވިސްނުމުގަ އެ މީހާ ހުންނާނެ. އެކަމަކު، އަނެއް، މި އަޅުގަނޑުމެން އަންހެނުންގެ ބޭނުން މުޖުތަމަޢަށް އެބަ ޖެހޭ، އަޅުގަނޑުމެންނަށް ވާނެ، މަސައްކަތްކޮށްފިއްޔާ ހަމަ މި ދާއިރާގަސް އުޅެވޭނެ. އެގޮތަށް ގަބޫލުކޮށް ހަމަ މި ކޮންމެ ބޭފުޅަކަސް މަޑުމަޑުން ފައްޓަވަންވީ މި ދާއިރާގެ ޢިލްމު ލިބިގެން ތިއްބެވި ބޭފުޅުން ހާއްސަކޮށް. ހަމަ އެގޮތަށް މި އަޅުގަނޑު ތިން ކުދިން ތިބެ، ހަމަ ކުދިންގެ ކިޔެވުމުގެ ކަންތައް ހަމަ ބަލަހައްޓަނީ އަމިއްލައަށް. ހަމަ އެކަންކަމަށް ވެސް ވަގުތު ދެމުން ހަމަ ވަޒީފާއަށް ވެސް ހަމަ ކިޔަވައިދިނުމަށް ވެސް ހަމަ މި ތައްޔާރު ކުރަން ޖެހޭ މި ފިލާވަޅުތަކާ އެއްޗެހި ތައްޔާރު ކުރަމުން އެއީ ހަމަ ވަގުތު ހޯދައިގެން ކަންކަން ކުރަނީ. ދެން ހަމަ މިގޮތަށް މި ދީނީ ދަރުސެއް ނޫނިއްޔާ މައުލޫމާތެއް ދޭން އެ ފުރުސަތު ލިބިއްޖިއްޔާ އަޅުގަނޑު ނުބުނަން ނުވާނެއެކޭ. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގައި އެ ގުޅާނީ އެ ބޭނުން ޖެހިގެން. އެހެންވީމަ ހަމަ މި ވަރަށް މި ނުވިއްޔާ ނޫނިއްޔާ، މިސާލަކަށް ކުއްޖަކު ބަލިވެގެން ނޫނިއްޔާ ވަރަށް ބުރަ ދުވަސްކޮޅެއް ވީމަ، އެ ހާލަތުގަ މި ވަގުތުގެ ގޮތުން މި އެހެން ދުވަސްކޮޅަކު ވެދާނެ އެގޮތަށް ބުނެފަ ހުރެދާނެ. އެކަމަކު ހަމަ ބަލަން ހަމަ އެގޮތަށް މި ބަޔަކު އެދިއްޖެ ކަމަށް ވާނަމަ، އެކަން ކޮށްދެވޭތޯ. އަސްލު އެގޮތަށް މި މަސައްކަތް ކުރަން ފެށީމަ އެއީކީ އުނދަގޫ ކަމެއް ވެސް ނޫން. އަނެއް ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއް އެކަމަށް އެކަން ތައްޔާރުވާން މި ހޭދަވާނެ. ދެން އަނެއްހެން މިހާރު މިހެން އުޅެން ފެށީމަސް ހުންނާނެ މައުލޫމާތުވެސް. އެހެންވީމަ އަނެއްހެން އުނދަގޫ ކަމެއް ނޫން. އެކަމަކު އުނދަގޫ ވަނީ މިގޮތަށް އެކަލަ އޯޑިއެންސެއްގެ ކުރިމައްޗަށް އަރަން ވީމަ. އެއީ އަސްލު އަނެއް އަންހެން ބޭފުޅުން މި ދާއިރާއިން މި ނުކުންނަން ވެސް ފަސް ޖެހޭ ކަމެއް. އެކަލަ ގިނަ ބައެއްގެ ކުރިމައްޗަށް އެރީމަ ކީކޭހޭ އެމީހުން ބުނާނީ، އޮޅިދާނެ ދެއްތަ؟ އަނެއް އެކަހަލަ ފާޑު ކިޔާނެ. ދެން އަޅުގަނޑު ހިތަށް އަރާ އެއްޗަކީ މީހުންގެ ފާޑު ކިޔުން އެ ހުއްޓޭނެ ކަމެއް ނޫނޭ. ކޮންމެސް ކަހަލަ ފާޑު ކިޔުމެއް ކޮންމެސް ފަރާތަކުން އަންނާނެ. އެގޮތަށް އަންނަ ފާޑު ކިޔުމަކީ ވެސް އެ ލިބޭ އަނެއް ފިލާވަޅެއް ކަމުގަ ދެކިގެން ކުރިއަށް ދާށޭ. އޭރުން ހަމަ ރަނގަޅުވާނެ. ދެން ހަމަ މި އަޅުގަނޑުމެން މީގެ ބޭނުން މުޖްތަމަޢަށް ވަރަށް ބޮޑު. އެހެންވީމަ ހަމަ ވަގުތު ހޯދައިގެން މި ކަންކަން އަނެއް ތަރުތީބު ކުރެވިއްޖެ ނަމަ ރަނގަޅުވާނެ. ދެން އަނެއް ކަމަކީ ހަމަ އާއިލާގެ އެހީތެރިކަމާ ވެސް އެކީގަ މިގޮތަށް މި އުޅެވެނީ. ހަމަ މި އަޅުގަނޑު މަންމަވެސް ހަމަ ބުނާނެ އެގޮތަށް މި ރަށުން ބޭރަށް ދާން ވިޔަސް ހަމަ ބުނާނެ ދާށޭ ދޯ. އަނެއް ދައްތަވެސް ހަމަ ހުންނާނެ ތައްޔާރަށް. ބުނާނެ ހަމަ ދާށޭ، ހަމަ ދައްތަ ބަލާފާނެ. މަންމަވެސް ބުނާނެ ދާށޭ މަންމަ ކައިރިއަށް ގެންނާށޭ އަނެއް ކުދިން ދޯ. ހަމަ އެ އާއިލާގެ އެހީތެރިކަން ބޭނުންވޭ. އަންހެން ބޭފުޅުންނަށް މި ދާއިރާގެ މަސައްކަތް ކުރެވޭނީ އާއިލާގެ ކޮންމެސް މީހެއްގެ ހިތްވަރު ދިނުން އެހީތެރިކަމާ އެކީގަ. އެހެންވީމަ އާއިލާތަކަށް ހަމަ އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ނަސޭހަތްތެރިވަން ހަމަ އެގޮތަށް މި ދާއިރާއިން އިލްމު އުނގެނިގެން ތިބި މި ބޭފުޅުންގެ އާއިލާތަކަށް ހަމަ އެ ބޭފުޅުންނަށް ހަމަ ފުރުސަތު ދެއްވާށޭ، ވީވަރަކުން އެހީތެރިވެ ވަޑައިގަންނަވާށޭ. އެ ބޭފުޅުންގެ ބޭނުން މި މުޖްތަމަޢަށް ވަރަށް ބޮޑަށް ޖެހިފައޭ ވަނީ. އެންމެ ފަހު ސުވާލެއްގެ ގޮތުން އިނގޭތޯ އަޅުގަނޑު ކޮށްލާ ހިތްވަނީ، މިސާލަކަށް ދަރިން ތިއްބަވާ އިރުގަ އެ ކުދިންނަށް މި އެންމެ ތުއްތު އިރުންސުރެ ދީނީ މައުލޫމާތު ފެތުރުމުގެ މުހިއްމުކަމާ މި ދާއިރާއިން ކުރިއަށް ދިއުމަކީ އަންހެން ކުދިންނަށް ޚާއްޞަކޮށް ދިއުމަކީ ކިހާ މުހިއްމު ކަމެއްކަން އެގޮތަށް ކިޔާ ދިނުމަކީ، ދިނުމާ ގުޅޭ ގޮތުން ކޮންމެސް ވަރަކަށް ކިޔާލަދެވިދާނެ؟ އާދެ، އަނެއް ދަރިންނަށްވެސް ހަމަ މި ދާއިރާއިން ކުރިއަށް ދާން ދީނީ އިލްމު އުނގެނި ހަމަ މި މުޖްތަމަޢަށް ޚިދުމަތްކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން ބުނެދޭން ވާނެ. ދެން އަޅުގަނޑުވެސް ހަމަ މި ކުދިންނަށް ބުނެދެން. ދެން މިހާރު ހަމަ މި ވަރަށް ބޮޑަށް ހިތާމަ ކުރެވޭ ކަމެއް އަސްލު މިހާރު އަނެއް ކުދިންގެ މި ކިބައިގަ ދީނީ އިލްމަށް ނޫނިއްޔާ މި ދާއިރާއަށް ޝައުގު ކުޑަވެގެން ދާކަން. ދެން ހަމަ އެކަލަ މި އަލްމަދަރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާއަކީ މި ހާއްސަކޮށް މި ދީނީ އިލްމުގެ ދާއިރާ މިތަނުން ނުކުންނަ ކުދިން މި ނުކުންނަނީ. އެކަމަކު އެ ކުދިންގެ ވެސް މިހާރު ނުހުރޭ އެކަލަ ކިޔަވައިގެން މި ދީނީ ރޮނގުން ކުރިއަށް ދިޔުމުގެ ޚިޔާލު ވަރަށް މަދު ކުއްޖެއްގެ ނޫނީ ނުހުރޭ. އަނެއް ކޮންމެސް މި އިލްމީ އެހެން ދާއިރާއަކުން ކުރިއަށް ދާން ބޭނުންވަނީ. އެގޮތަށް އަނެއް އަޅުގަނޑު ހަމަ ކުދިންނަސް ބުނެދެން، އެ ކުދިންނަސް ހަމަ ޝައުގު އުފެއްދަން މަސައްކަތް ކުރަން. އަޅުގަނޑުގެ އަނެއް ދެވަނަ ކުއްޖާ އޭނަ ބޭނުންވަނީ ދެން އޭނަ އަދި 10 އަހަރު، ދެން އަދި ފަހުން ހިޔާލު ބަދަލުވެސް ވެދާނެ. ބޭނުންވަނީ ބުނަނީ މެރިން ބަޔޮލޮޖިސްޓަކަށޭ ވާން ބޭނުންވަނީ. ކަނޑުއަޑީގެ ކަންތައްތައް ހޯދާ ދިރާސާކޮށް. ދެން އަޅުގަނޑު އަނެއް ބުނިން އޭނަ އަސްލު މާ ރަނގަޅެއް ނޫންހޭ މަންމަ މި އުޅޭ ގޮތަށް އުޅުނީ. މާ ފަސޭހައެއް ނޫންހޭ. އަނެއް އަންހެން ކުދިން އަސްލު މިކަހަލަ ދާއިރާއަކުން ކުރިއަށް ދިޔައްޔާ މާ ރަނގަޅުވާނެ. ގޭގަ ވެސް ތިބެ ގިނަ ވަގުތު ވެސް ލިބޭނެ. ދެން އޭނަ އެގޮތަށް ވިސްނާފިކަން އެނގޭދޯ. އަނެއް ކުރީދުވަހަކު ސުވާލު ކޮށްލާފި. މަންމަ މިހާރު އަނެއް މަންމަމެން ޓީޗަރުން އުފައްދަނީ ކޮން ދާއިރާތަކަކުންހޭ؟ ދެން އެގޮތަށް އެކަހަލަ ސުވާލުތައް މިހާރު އެބަ ކުރޭ. ދެން ހަމަ އެގޮތަށް ވިސްނާ ދެން ހަމަ އަނެއް އެހެން ބޭފުޅުން ވެސް ހަމަ އެބޭފުޅުންގެ ދަރިންނަށް ހަމަ މި އަނެއް މި ދާއިރާގެ މުހިއްމުކަން ބުނެދިނުން މީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ ދީނަށް ޚިދުމަތް ކުރުމަކީ، ދީނީ ޢިލްމު ފޯރުކޮށްދިނުމަކީ އެއީ ހަމަ ކޮންމެ މުސްލިމެއްގެ ޒިންމާއެއް ދެއްތޯ؟ މިހާރު މި ގޮތަށް ދާ ކަމަށް ވާނަމަ، ކުރިއަށް އޮތް ތަނުގަ ދީނީ ޢިލްމުވެރިންގެ އަދަދު ވަރަށް މަދުވެގެން ހިނގައިދާނެ. އެ ދީނީ ޢިލްމު ފޯރުކޮށްދޭނެ މީހުން ހަމަ ނެތެމުން ދިއުމަކީ ވެސް ހަމަ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ މިހާރުން ސުރެ ހަމަ އެކި އެކި ސްކޫލްތަކުން ވެސް ކުދިންނަށް މި ޢިލްމުގެ މުހިއްމުކަން އެ ކުދިންނަށް ހިތްވަރު ދޭންވީ މި ދާއިރާއިން ނުކުތުމަށް. ދެން އަޅުގަނޑު ހަމަ މިތާނގަ ހަމަ ފާހަގަކޮށްލަން، މި އަޅުގަނޑަށް މި ގުޅާ ހަމަ ވަރަށް މިހާރު ގްރޭޑް 10އެއްގަ އުޅޭ މިފަހަރު އޯ ލެވެލް ހަދާ ކުއްޖެއް. އޭނަގެ ވަރަށް ޝައުގު ހުރޭ މި ދާއިރާ. އެއްދުވަހަކުވެސް ބުނާ އެއްޗަކީ އަޅުގަނޑު ބޭނުންވަނީ ދައްތަ ކަހަލަ މީހަކަށޭ ވާން، ދަރުސް ދޭ މީހަކަށޭ ވާން ބޭނުންވަނީ. އެ ދާއިރާއިންނޭ ކުރިއަށް ދާން ބޭނުން. ދެން ވަރަށް ގިނަ އެކަ ދީނީ ސުވާލުތައް ވެސް ކުރަން ހަމަ ގުޅާނެ. ދެން އަސްލު އެގޮތަށް އެ ކުއްޖާގެ ވެސް އެބަހުރި އެކާ ޝައުގު ދޯ. އެގޮތަށް ހަމަ ހުންނާނެ ހަމަ މި ކުދިންގެ އިންނަން އެ ޝައުގު އުފައްދާ ދިނުމަށްޓަކާ މި ސްކޫލްތަކުގެ ދައުރު ވެސް ވަރަށް ބޮޑު. އެ ހަމަ މި ރަށެއްގެ ކުއްޖެއްގެ ވާހަކަ މި ދަންނަވަނީ. އެހެންމަ ހަމަ އެކި އެކި ރަށްރަށުން ވެސް ތަފާތު ގޮތްގޮތަށް ކުދިންނަށް މި ދާއިރާއިން ނުކުތުމަށް ހިތްވަރު ދީ، އެ ލޯބި ޖެހޭނެ ކަންތައްތައް ކޮށްދިނުމަކީ. މިހާރު މި ރޯދަމަސް ކަމަށް ވާއިރުގަ ހަމަ އަނެއް ރޯދަ މަހުގަ ވެސް ހަމަ ފާހަގަވޭ ބައެއް ރަށްރަށުގަ ހަމަ އެކަ ދީނީ ދަރުސް ދިނުމާ މި އަނެއް މި ކަންތައްތައް މި ކުދިންނަށް އެކަ މުބާރާތްތައް ގޮތަށް ވެސް ބާއްވާ. އެހެންމަ އެކަހަލަ މި ކަންކަމުގެ ތެރެއިން ކުދިންނަށް ޝައުގު އުފެދި މި ދާއިރާ ކުދިން ނުކުތުމަށް ފުރުސަތު ލިބިގެން ދާނެ. އާދެ، އަޅުގަނޑު މި ގަބޫލު ކުރަނީ ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވިގެން ހިނގައްޖެ ކަމަށް، ޚާއްޞަކޮށް މި ދާއިރާ ނުކުންނަން ބޭނުންވާ ފަރާތްތަކަށް ކުރިއަށް ދެވޭނީ ކިހިނެއްކަން އެނގިގެން ހިނގައްޖެ ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ އުސްތާޒާގެ އެ ވާހަކަތަކާ އެކީގަ. އިރާދަކުރެއްވިޔާ އަނެއްކާވެސް ހަމަ އަންނަ ހަފްތާގަ އިތުރު ބޭފުޅަކާ އެކީގަ ނިސްވާ ޕްރޮގްރާމްގެ އާ ބަޔަކާ އެކީ ބައްދަލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް.